This is Mirella, and today I'm finally back with the Treasure Map reactions. I'm sorry it took me so long to go back, but it's finally here, and today I'm watching episodes 48 and 49. Let's go. Before I start, I have to tell you guys I opened up a Patreon, and it would be really nice if you could also support me there. Now, let's have some fun. Treasure map. Okay. Wow. Wow. What? Wow. What? What's this? I have no idea. 야, 여기서 이 번호가 뭐 있다? 전 9번입니다. 안 물어봤다 요다야 이야이야오 성우 오늘 왜 이렇게 잘 They're 재밌어? They're playing some kind of game? 아 좀 제발 하나 둘 셋 하이 자 저희 지금부터 트레저 탐구 생활 퀴즈 쇼를 할 텐데요 Oh, it's a quiz, okay 힌트가 필요가 없어요. 준비하라, 너 기대한다. 스트레칭 시간을 갖는구나. 주세요! 어? 야, 뭐야? 뭐야? 이거? 현석이 형 VS? 아! Do you going somewhere? 아, 당신. 뭘까? 뭘까다, 이거. Left it goes. 너 혹시 에어 컨디션을 틀어줄 수 있나요? 너 더워버려서 찜닭이 돼버릴 것 같아. 안동 찜닭? 이거 뭐예요? 그럼 그때 촬영이 아~ 이걸 위해서였어요? 아니 마이너리 리포트 맞네? 근데 이거 찍은 이유가 뭐지? 우리 뭐 말하는데? 우리 뭐 하는데? 저희 관찰하신다니까요 처음부터 끝까지 다 아 일상을 찍으면 차라리 티로그를 찍지 와 촬영이야 너무 설렜다 마이 갓! 뷰티풀 I feel like they will sing along. I mean, not everyone. Someone will keep sleeping, like continue to sleep, but someone is going to sing along. I think. Would they complain about the sound? 뭐 문제? 뭐였지? 아 잠깐만, 나 기억이 안 난다. 야, 너가 기억이 안 나면 어떡해. 이거, 이거임. No. 1번임. 난 4번 할게, 4번. 루시는 알 거 아니야. 너가 이 문제의 출제자인데, 어떻게 보면? 네, 여러분, 몸풀기에 몸풀기. Oh, that's fun. That's fun. 하나, 둘, 셋. It's filming? It is. I'm checking who. I always get scared with treasure map. Oh my god, thank god I checked. Guys, the audio is going to be a lot better now. Hi. Oh my god. Thank god I checked. Let's keep going. 1번이야? 1번. 1번이지. 1번. 아, 반전 있어, 반전. 1번이지. 정답 공개해 주세요. I don't know. 1번이다. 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 4번 전에 다자. 아! 아! They're singing along. Yes. Let's go. Honor the. 야, 불렀어 노래? 이게 제일 이렇게 어렵다. 노래 같이 듣게 노래 같이 Whoa, what's your dumb going to do? I
I feel like he had, is going to do something because look at him. He's looking suspicious. 떨어진 적 없는 것 같은데. 나 알 것 같아. 그냥 대충. The camera drops? 같은 차랑 안 타는데요? 근데 이거는 예상 가능한 일임. 그래, 진짜 준규 형이라는 버프가 있어. 아, 준규 형한테 무슨 일이 항상 일어날 것 같아. 근데 이게 연습 문제예요? 공개해볼까요? 아, 공개해볼까요? 아, 어렵다. 하나, 둘, 셋, 삼, 셋, 삼 번. Okay, everyone. Yes, I agree. I believe. 3번. 3번. 아니, 3. I think he's going to wake him up. 떨어져. 떨어져라, 떨어져. Oh, okay, the camera. Okay, no, this is kind of leading me to think Yedam was going to wake him up because he was kind of like smiling at the end of the shot while looking at Junkyu. So it seemed like he was going to wake him up. Oh, poor Junkyu. Okay, let's get it. Let's go. That was practice? 뭐지? 여러분 여기가 어딜까요? 아니 나 혼자만 이거 하고 있다. 큰일 났다. 이게 뭐야? 이게 뭐예요? 아니 저 이거 떨어졌는데. 뭐야? What's this place? 혼자서도 잘 차요. 안녕하세요. 안녕하세요. 야, 오늘 뭐예요? 안녕하세요. 안녕하세요. 오늘 뭐예요, 진짜? 믿음직 아니 의심스러워요, 항상. I wanna dance, dance. 저 인사할래요. They have no idea what to do. 오케이. 아버지, 제가 할머니인데 잠깐 루토가 인사한다 해가지고요. 루토가, 루토가. 아, 인사해. 오. I think he's going to say hi dad in Japanese. Oh! Okay, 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 okay. Not in Japanese. Like in Korean, no? 1번 아니면 2번 아닐까? 이게 지금 본 문제예요? 그럼 여기서 탈락하면 끝인가? 그럼 다 탈락하겠네. 루토의 말투를 알아서 이거는 정확히. 아니야, 루토 한국어 패치 제대로 돼 있다니까. 아, 1번, 2번 헷갈린다. 루토는 경어를 쓸 줄 알아. 루토는. 나서 이거임. 야야야야야. 아니야? 근데 어떻게 보는 건 아니잖아요. 답이 좀 갈린다 보니까. 하나, 오? 둘, 셋. 1번. 1번. 어, 맞아. 1번 맞아. 루토 무조건 아버님이라 해. 아버지. 아버님이라 해. 아버님이라 해. 저 2번. 저 2번이요. 2번. 3번. 3번. 아저씨 안녕하세요. 인사해. Not 아저씨. I don't think. 아버님 안녕하세요. 아버님. 아버님 안녕하세요. 하루 쓰신다. 오케이. Polite boy. He's like super polite. 현대 아버님, 어머님은 아버지를 안 불러요, 제가. 그러면 안 될 것 같아가지고. 탈락이에요? 탈락 축하드립니다. 산씨 탈락 축하드립니다. 아는 만큼 보이는 법임. 아, 감사합니다. 네, 감사합니다. 아, 네, 감사합니다. 네, 감사합니다. 아빠 말 그만해, 이제. 다음에 꼭 놀러 가겠습니다, 아버님. 안녕하십니까, 정환입니다. 잘 지내도 잘 지내도요. 아, 끊어봐. 언제 시작하는 거야? 뭐지 진짜 오늘? 몰라. 근데 이거 약간 그거지 않나? 우리 아이가 달라졌어요. 아기들 찍을 때? 아기들이 카메라 보면 이렇게 달려드니까 하는 건데. 그러니까 정말 말 안 듣는 아이들 있잖아. 태어나. 왜 또 저예요 항상. 많은 사람들이 있잖아요. 그냥. 그래서 오늘 그거 임. 다 지금 위에서 카메라 지켜보고 있어. 그러니까 탐구 생활이지. 우리 옛날에 시즌 1때 막 수영장 들어가고 했잖아. 그런 느낌일 것 같아. 아니 아니야. 기영님 댄스를 쳐보아요. 기영님, 기영님. 아, my god. How do you guess? I feel like Junkyu is going to say what? 너 뭐야? 너 뭐야? 이거 아니야? 아니 너무 쉽다.
이거 기억 안 나? 나 기억나. 살았다. 모르는 표정인 사람들은 뭐야? 정우는 내 귀신이거든. 아니요. 아니요, 아니요. 네. 아, 아닌 것 같아요. 잘못 생각하고 계세요? 정답 공개할게요. 2번. I feel like June here is going to say what you do. Everyone's saying number two. 재혁이 형 민망하지 않게 해준 거예요. 이제 접어와요. 기영님, 기영님. 기영님 댄스를 접어. Oh my god. Okay, he's cute. He's like he came for the rescue. 야! 나이스. 자, 제가 표현하는 거 맞춰 보세요. 네. 할아버지. 예. 누나 노라 노라이모. 너 진짜 천재. 짱구. 짱구. 또. 없다. 잘못 잡혔죠? 문제 계속 내야죠? 기다려, 기다려. 내가 오늘 뭔데? 이제 언제 시작해? 우리가 찾아내는 거 아니야, 뭔가를? 어? 버블을 찾아라? 그거 아님? 12명 대 여러분, 그냥 쉬시면 됩니다. 평소 모습 그대로 보여주세요. 아, 가만히 있을까? 안녕히 계세요. 근데 이게 진짜 뭔데? 그러니까. 나 진짜 간다? 진짜 가. 진짜 가. 아사이어 간대요! 아사이어 간대요! 아사이어 간대요! 간대요. 보내줘. 간다면서요. 이쪽 사이로. 말이 그렇다는 거. 아니요. 아, 말이 그렇다는 거. 지금 하고 싶은 거 하라 하셨잖아. 평소 모습 그대로. 진짜 우리 그냥 일상 자유를 만끽하라 했으니까. I would go for order food or play games because that's what I would do. 이거 1번이에요. Number 1. What was number 1? Take shirts off? 1번인 것 같습니다. 이거 1번이에요. 나는 1번. 나 1번. 1. Number 1. Number 1. 아니야, 이거. I don't think they would do that. 진짜 우리 보고 그냥 일상 자유를 만끽하라 했으니까. 일단 그러면 배달부터 시킬까요? Exactly. 배달 시킬래? 배달부터. I mean, if there weren't cameras there, perhaps they would take their shirts off because they're not being filmed. But since they're being filmed, I don't think so. 이거 먹지? 야, 야, 배달 시키자. 야, 잠시만. 게임하자. 게임 좀비 게임하자 그러고. 그러네. 아, 뭐 게임하자고 막 그랬잖아. 재혁이야, 일본이야. 그러네. 재혁 씨. 재혁 씨? 재혁 씨, 그거. 맞을 거야. 맞아. 일단 지훈이 형이라는 걸 감안하면 내가 맞아. 야, 내가 옷 벗는다 했어? 그럼 정답 공개 한번 해볼까요? 네. 나는 내 자신 믿어볼게요. 나는 밥을 시키지 않아. 2번. 밥을 시키자. 밥을 시키자고. 아니, 나 알아. 아이고, 재혁 씨 어서 오세요. 재혁이 형 가세요. 여기 오시면 될 것 같아요. 쿠파니츠, 쿠파니츠. 야, 야, 호랑이 치킨 시켜주세요. 씨라. 아니 이렇게 갑자기 딱 자유를 주니까 너무 좋은데? 야, 호랑이 치킨 시키자, 진짜로. 미안해, 호랑이. 미안해, 호랑이. 여기 호랑이 치킨이 없어. 아. 자, 그럼 피자랑 치킨이랑. 어, 그냥, 아, 형. 형한테 맡기. 오케이. 형. No, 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 no. I love that expression. 잠깐만. 아, 이건 쉬워. 아, 나 아, you have to say exactly what he said. 하루 또 힌트 쓰겠습니다. 루토가 힌트 쓴대. 아, 아이고. 나 이거 아는데 알려주면 안 되나? 아. 와! 하! 아! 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 이거. 오케이, 나 알아. 이거 알아. 지훈이 맨날 말해. 아, 형 파인애플 피자 같은 건 진짜 시키지 마. 오! 야, 냄새 좀 잘 맡았다. 어, 이거 진짜. 야, 잠아. 야, 야, 잠아 타임. 막 파인애플 피자 이런 것만 시키지 마. 근데 사람의 기억이라는 건 되게 신기하다. 나는 없는 기억인데 이거 보니까 기억이 또 나요. 근데 뭘까? 사람은 대체 어떻게 만들어진 건가? 순서 몇 개 할까? 머리 파이트. 피자도 뭐 뭐라. 올해 또 맛이 발심시마스. 아, 정원이 너무 세지던데. 우와, 두꺼워졌다. 언제 이래졌어. 정원이가 힘이 세구나. 아니, 정원이가 마시오를 이긴다고. 내가 이겼었네. 아, 이거 정원이 세졌네. 정원이 들어와봐.
He's growing up. 이긴 사람은 누구? 난 모든 상황에 참여했단 말이야. 너 형이 힘을 도와줄게. 야 이거 한 살이 막 크다잉? 어? 야 진짜 치킨 먹어볼래. 아 브리스 스티키. I love how they're still talking about the food in the back. 아. 1초 컷임. 와 이거는 좀 probably really fast. 1초 컷. 질까요? 너 확정이야? 질까요를 그렇게 염두에 두고 문제를 이길 수 있잖아요. Okay, no, this is so fun. I love this concept. 산? 아. 아, 이 얼산. 그럼 3초네. 어, 이거 안 알려줬으면 나 갔다. 아니 아니, 이진이 쌍일 수도 있어. 똑같구나. It's the same. 하나, 둘, 셋. 3 seconds. 깜짝. 여기 나가면 안 되나? 전기 안 통해? 여러분 의심하지 마시고 갖고 온 파자마로 갈아입으세요. 아니 이거 그거 아니야? 우리 아이가 달라졌어? 야, 맞다! 야, 그거다! 빨리 파자마 갈아입고 오자. 아니 이거 우리 아이가 달라졌어요. 그거 아니야? 아, 이거 있잖아. 앙앙앙앙앙앙. 오 마이 갓! How do you choose? 뽀뽀? 1, 2번 아닌 것 같아. 1, 2번 아닌 것 같아. 근데 2번 빼고 다 하긴 해요. 3, 4번 중에 하나 아니야? 나 기억나. 저도 기억나요. 박지우 기억 안 나. 기억이 안 나는데? 아 잠깐 뽀뽀했나? 아니야 뽀뽀를 한 기억이 없어요. 그래 너 안 봐. 내가 너한테 안 박은 적 있어? 정우한테만 걸잖아. 그래? 버스 좀 탈게. 아니 이거 4번 아님. 아니야 내가 너한테 안 박은 거 아니까. 응 딴 거 하셈. 딴 거 하셈. 응 딴 거 하셈. 해 그럼 딴 거. 같은 배 탄. 정답 공개하겠습니다. 하나, 둘, 셋. 4번. He's going to armlock him? 안 바라는 단어가 기억이 났어요. 진짜로? 아, 야. 야, 갔다 우리. 아, 기억 왜곡인가? 아, 나도 이제 나이가. 현석이 형, 봐봐. He does. 아, 맞네. 아, 맞네. 아, 저 봐. 영덕 되게 아니세요? 아니, 진짜 깜짝 놀랐는데. 정원. 짜이젠 종환! 야 루터 형 오래 산다? 곧 죽을 거야. 여기서 갈아입습니다. 안 알려주면 여기서 갈아입어요. 여기 갈아입습니다. 내립니다. Go into the room. 야, 여기서 진짜 확 벗어요. 1층 화장실에서 갈아입으세요. 네 여기가 화장실이에요. 저 갈 거 갈 거게요. 1층 화장실에서 갈아입을게요. 여기서 갈아입을까? 안 갈아입고 싶어. 안 갈아입 고 싶어요. 정우야, 정우야 안 갈아입고 싶어? 정우야. 아니 아니. 내가 안 갈아입고 싶어. 왜 안 갈아입으세요? 그러니까 왜 안 갈아입고 싶어? 왜요? Why? 여기 있어요. 저희는 갈아입는데 여기 있어요? 같이 가요. 아니 귀찮다. 아니 귀찮다. 안 귀찮아졌어요. 귀찮잖아. 오 마이 갓. What are they doing? 안 귀찮아졌대요. 알겠어요. 근데 왜 갑자기 편이 바뀌어? 그러니까 나쁜. 너무 편한데? 내가 여기서 파자마를 입고 족발에 앉으면 그대로 차버리죠. 금속에 떠나버리죠. Goodbye. Oh, dear. Wow, Kim Jung. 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 Wow, 아, 너 그대로다. 에? 이게 뭐예요? 나가야 고라지. 내가 왜 가라지? 누가 이거... 내가 왜 그랬지? 아! 내가 왜! 내가 왜 게르쩍? 게르쩍, 게르쩍. 아, 이거였구나. 나도 틀릴 뻔했어, 그러면. 오케이!
하나 둘 셋. 와, 내가 저랬었나? 내가 왜 그랬지? 여기서 이래놓고 이제 나중에 방송 보면 어? 내가 왜 그랬지? So everyone's back and they can all answer now. 하나 둘 셋. 너밖에 없다. 다시 한번 다 같이 한번 단체로 열심히 문제 풀어볼게요. 식탁에 검은 상자 보이죠? 네. 안 보여요. 거기에 핸드폰 다 넣으세요. 핸드폰 다 넣으라고? 네. 아 이거 그거네. 핸드폰 없이 생활하기 아, 두 번째. 그럼 아. 그럴 수도 있겠다. 그리고 내가 그거야. 밀가루도 이제 뿌링클 오면 못 먹어. 아 설마. 아 그러면. 야! 진짠데 이거? 시간 김미시나이데. 아 이렇게 불안하지 뭐지 오늘? 나 진짜. You're probably nervous because you don't know what that's about. 좋지. 여러분들 시험 공부 한번 해보겠습니다. 문제집 하나 주면 안 되냐? 풀게. 아 이거 그냥 겪어서. 아 겪어서. 여러분들 개를 훔치는 완벽한 방법. 아 할 거 없나? 할 거 많아. 멍 때리기 잘할 자신. 캡틴 아메리카. 아 우리 재혁 열심히 하네. 좋다. 열심히 한다. 너무 좋다. 미안해. 기권. 기권. 어 이거 뭐? 어? 뭐야 뭐야? 그래도 오늘 뭔데? 뭐라도 하자. 일단 뭐라도 해야 되지 않을까? 잠자기 해볼까요? 아, 우리의 탐구 생활이라고는 돼 있었으니까. 탐구기네? 자자 그러면. 전혀 다른 사람을 전혀 다른 사람처럼 볼 수 있기 때문이다. 이상한 싶은데? Yeah, like how can he get concentrate with all this noise? 시각상은 눈으로 보고 그린 것이고요. 촉각상은 아 지금 현재? 아 근데 원래 시험 끝나면 다 까먹어. 정환아 그냥 알아서 OX 중에 많은 것 쪽으로 그냥 생각해서 해라. 정환아 형이 X다. 나 X다. I have a feeling he will remember. 정환이는 오라 했는데. 바꿔. 야 정환이 바꾼다. 모르겠다 믿는다 정환아. 그러니까 날 믿는데 왜 X라는 거야? 나 믿을게. 믿을게. 50% 확률. 아 죄송합니다. 나 X인 거 같아. 그러니까 기억을 한다. 시험 본지 얼마 안 됐거든. 나 X. 안 하겠죠. 기억하지 왜냐면 정환이는 진심으로 공부 열심히 했거든. 정환이 정환아. 진심으로 공부 잘 했다고요? 지금 누워있는데? 그러네. 근데 난 정환이를 믿어. 나도 정환이를 믿어. 똑똑하거든 정환이. 촉각상은요 촉각적으로 이제 촉각으로 이제 그 사물을 바라보면서 그 사물에 어? 대한 그거를 이제 형태를 그리는. 맞네. 수고하셨습니다. 사실 저 잘 모르겠어요 사실. 아니야. 야 모르면 모른다 해. 아니야 너 알아. 모르면 모른다 해. 촉각상은 이제 그 기억 상상력을 토대로 그린 건데요. 아 잘한데? 야. It's kind of the same. 누구야? 엑스라. 정원아. 야 나는. Ah, he said it's something you do from what you see, but actually from your imagination. 파국이다. 야, 아 정환이가 몰랐으니까 나가. 저 나가요? 너도 몰랐잖아요, 너도. 아, 그럼 나가야 돼요? 정환님 좋았어요, 그래도. 그래도 얘기하려고 했잖아요, 노력을 했잖아요. 오, 어떻게 루트랑 과자애가 나왔대? 아니 이 두 명 싫어해요. 원래 팀에는 항상 이변이 이변을 낳기 때문에. 왜요? 왜? 아니 지금인가 봐. 무서워. 야 얘들아. 들어가 정우야 일로 와봐. 5, 4, 3, 2. 꽃만 있게 하실? 자전거 거중기 세다 아무 드기울 때 없어. 오케이, okay, they're doing all sorts of things. 형! 형 제가 잡아놨어요! 뭐야? 좀비 게임? 그러니까 좀비 게임 고! 아사야기 싫대, 아사야기 싫대.
아, 좀비게임 하자. 우리 그때처럼 엄청 조용하게 하가지고 누워있는 거 다. 근데 소리 하나라도 진짜 게임? 어. 인정. 아, 나 인정. 인정. 좀비게임 하자. 좀비게임 하자, 조링이가. 좀비게임. I don't know what's a zombie game like. 잡았어, 잡았어. 끝. 4명 좀비. Oh my god. 아 진짜 뭐야 이게. 나도 모르겠어. 난 정말 잘 시간인 것 같은데. 내려와 살 끌어 내려와. 바보새. 잘 시간인 것 같은데. 내려와 살 끌어 내려와 내려와. 이거 미안해. 준경 간지러워 안 탈걸? 아 간지러워. 아. 아, 내 귀. They'll probably be really quiet, just focused on the food. Why is it the, like treasure map always makes me hungry. Oh my god. 야야야야야야야 컵컵컵컵컵 킵 컵컵 You talk to Haruto. 이건 쉽지. 솔직히 쉬워. 사이 형 상품은 내 거. Or wash his hands. 내 거. 정우 씨 자제 좀 부탁드리겠습니다. 알겠습니다. 힘주요. 청결. 성결이 뭐예요? So 깨끗한 거, he's going to wash his hands first. 숙소 들어오자마자 하는 게 뭐야? 야, 루터 이건 쉽죠? 루터 유시가 맨날 숙소 들어가자마자 하는 거. 아, 하루토랑 대화네. 어? 맞아, 예? 하루토랑 대화지. 하나, 둘, 맞아, 셋. 맞아. 아, 일단 처음부터 씻어야 돼요. 나이스. 그렇지. 오케이. 제가 한 번씩 딱 그러죠. 야 이거 현석이 형. 아 반지 챙겨야 될 것 같아요. 이거 잃어버릴 것 같은데. 반지? 네. Oh my eyes. Oh my eyes. 야 나 진짜. 대박. 형 이거 약간 치즈 약간 이런 느낌이야. 여러분 맛있게. 드세요. 이거 많이 드세요. 야 카메라 스태프분들한테 이거 가야지. 아유 루토 착하다. 큐잇. 나루토. 네. 아이고 정환이. 아이고 정환이. 귀여워. 바로 따라하는 거. 아우 잘한다. 오케이. 저 혹시 스프라이트 있나요? 없어요. 없소용. 없소용? 아니 언제 옛날에 했어 내가. 네, 그러면 정리해 보겠습니다. 알겠습니다. 디비디비디비딥. 딥딥딥 디비디비딥. 오늘 밤 바나나뿌. 저다리도. 어떻게 하네 이거? 아니요. 그냥 한번더 나처럼. 불잔에 담긴 저 하늘의 달과 한잔 주거니 이 밤이 가는구나. 거친 생각과 불안한 눈빛과 그거 지켜보는 너 그건 하루 언제가 돼서 I would go insane living like in this craziness. 내게 넌 더럽지 않아. 오. 아직 키워지지 않은 콜라를 키우는 사람은 1번 하루 두 2번 마셔 3번 정환이. 도영? 몰래. 모르겠어. 정환이 같은데? 5번 김준규임. 나를 믿어야지. 야, 나도 너라 생각해. 오케이, 오케이. 하루도? 난 다른 걸 채웠을 것 같은데. 끝낼게요. 다르다. 답이 다르다. 답이 다르다. 많거 아니야? 제 1번이냐 3번이냐. 하루도. Okay, so everyone's from
어. 뭐하지? 우와. 정화 정화. 루자 루터 루터다. 저기 아산 씨, 저기 아산 씨 잘 맞추신다면서요? 최후의 1위다. 루토야. 화이팅! 와. 루토야 할 수 있다. 골든벨을 올려라. 야 루토야 너 약간 그거 같아. 갑자기 잡혔는데 잘생긴 남자 학생. 약간 뭔지 알아? 67번 약간 그런 사람. 3, 2, 1, 출발! 오케이. Okay, this is not over, right? I feel like it's going to continue in the next one, so that's what I'm watching now, I hope. It's still, yeah, okay. Subtitles. Ooh, so sweet. So tender, babe. 다 같이 먹어요. 다 같이 먹는 거야? 손을 깨끗이 씻어야 이렇게. No! Look at him so looking at Jungkook. 손을 깨끗이 씻어야. That's such a cute expression. 이렇게 계단이 좀 더 줄. Strawberries? 루트야, 이끄서! 딸기랑 애플 망고랑 골든 키위가 있었어요. 맞아요. I feel. 아, 시원한 I will answer strawberry because that's what I would eat. 조용히 그 뭐야, 애플 망고 맛있다는 그 얘기는 들었는데. 근데 이제 처음 먹었냐, 안 먹었냐? 그냥 루토가 손이 가는 대로 가야 되는 건 맞아요. 마스 애플 망고, 너희 형 딸기. 너희 형 딸기. 틀렸다. 아니. 아, 딸기랑 키위를 알려줘야겠다. 맞아, 맞아, 딸기다. 와, 반대로 했네. 반대로 했다. 맛있어? 어. And he was looking. 아, 생각이 너무 많아. 말했지, 내 딸기. 부활! 다 같이 오시죠! 아! 루터 고마워요. Okay, so everything's back. 잘했어. 뭐해, 현석이 형? 뭐해요? 아아아 이거 알아. The staff? 저 이거 알아요. 그러니까 이걸 기억해. 또? 또면 그분이지. 아이고 정원아. 아이고 정원아. 괜찮아. 우와, 저럴 수 있지 뭐. 이제 그러면 슬슬 잡을까요? 안녕히 주무세요. 얘들아, 이분 They're going to sleep on the floor? 아, 다시 개야지. 이분 잘 나가요. 어, 엄마랑 아빠 같아. 자는 거 기다리고. 빨리 자! 내가 사라져 볼게. 얍! 와이! 야, 이거 베개 싸우는 거? 윤재야. 아, 이거야. 불 꺼주세요. 넵! 차이는 자고 있습니다. 야야야! 재호가! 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 살려줘! 여기! 한쪽씩 들어, 한쪽씩. Why are they like this? 이조! 이조! 형이 이조! 깨지한 사람 이거 청소함. 야 핸드폰. 오케이 윤재혁. 야 핸드폰. 어? 뭐게 핸드폰을? 아 근데 안킴. 저게 변명이라고 지금. 추워요. 아유 배불러. 야 벌레. There's probably. No one is surprised. 절대 아니야. 나 절대 죽을 뻔했거든. 깜짝 놀랐어. 죽을 뻔했어요. 나 놀랐어. 루터 안 무서워하고. 아사히 형도 안 무서워했을 거고. 힌트 쓸게요. 힌트. 나이스. 힌트. 힌트 어떻게 쓸라나? 지금 저희 놀리는 거죠. 오케이. 5다 5. 암산. 아 암산 차는 척 하는 게 아니라. 5초만에 그냥. 재혁이 형이 자꾸 수학 영재라고 자랑하거든요. 나중에 한번 박살 내주시면. 526 곱하기 307.
15,397. 이걸 몰라? 아, 여러분들 이 정식 그 몰라요? 마크 정식? 아, 너무 쉬운데요? 이게 원래 괄호 안에 거를 먼저 해야 되거든요. 괄호 안에 있는 걸 먼저 하고 이제 바로 옆에 있는 곱하기 2를 해야 돼요. 그리고 10 나누기 2는 5죠. 2만 이렇게 괄호 먼저 해야 되거든요. 저희 수학 선생님이 그러셨어요. 야, 근데 누가 안 놀랄까? 난 이게 더 궁금해. 야, 볼래 볼래 볼래! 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 아, 진짜? 야, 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 강수, 여기 아니지, 여기 아니지. 지질이야, 지질 컸어. 아, 됐다. 잡았어. 아, 잡았다, 잡았다. 아, there's really a bug. 오케이. 야, 근데 이거 잘 수 있긴 한데. 잘 거야. 우리 진짜. 아, 형도 잘 거야. 또 져야 돼. 나 나중에 우리 열심히 할게. No, look at his face. 형도 잘 거야. 또 져야 돼. Oh my god. 나 나중에 우리 12명 진짜 카메라 없이 놀러 가면 볼만하겠다. 아, 나 박수 못 쳐. 조용히 하고 싶어. 미안, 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 빨리 쳐. 아파요. 맞은 데가 너무 아파요. 재석이 괜찮아? 와, 이거 봐, 이거 봐, 이거 봐. 재석이 CPR? 얘는 다 할 거야. 1번부터 4번까지 다 하는 애여서 그래서 어려워. 원래 도영이를 생각해봐. 도영이는 따뜻하게 안아주면서 심폐소생술 하면서 영원히 잠긴 위로를 하면서 자기 자리 다시 누울 것 같아요. 그게 순서긴 맞는데. 그렇죠. 이거는 힌트 주기에도 뭐예요? 맞춤 사진 있어요? 저한테 저거 보고 있었어요? 아니죠. 그냥 아, 정우는 아니 도영이 어디 있을지 몰라. 힌트! 아니 근데 이거 진짜 도영이가 야, 너 펜에서 손 떼. 너 힌트 보고 바꾸지 마. 형, 그, 형 그거 그대로 가요? 어, 난 이미 정했어. 놓치지 마요. 와, 나 맞췄어. 주희야, 준규 바꾼다. 준규 바꾼다. 야, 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 바꾸지 마. 재미없게. 뭐 하지 마. 바꾼다며. 이게 방송이에요. 1번. 이거 봐, 이거 봐. 와. 3번. 와, 와. 와, 와. 와, 이거 봐, 이거 봐. 에이! episode. I've seen this clip everywhere. 내가 한 게 아니야. 뭐해? Their reactions is like the funniest. 아니 엉덩이 실룩실룩이 아니고 이건 좀 귀하네요. They're like a mess. Oh my god. 야, 슬슬 남자 냄새 난다. 애들아. What does he mean? 현석이 형 남자 냄새 난다. 현석이 형이 남자 냄새 난다. 남자 냄새 난다. 남자 냄새 난다. 남자 냄새 난다. 생일 축하합니다. It's a month's birthday. 생일 맞아? He's crying? Oh. 이거 뭐야 진짜? Oh, why is he crying? 얘들아 울고 계신다. 얘들아, 얘들아 운댄다. 힌트 쓰겠습니다. 힌트. 도영이 힌트요. 나도 기억이 안 난다. 와, 뭐냐 이게. 아, 내가 울고 싶어서 우는 게 아니라 뭐 이런 뉘앙스. 그치 그치. 아, 맞아요 맞아요. 아~ 나오고 싶어서 나오는 게 아니라 눈물이 나. 눈물이 나와. 저절로 나와? 저절로 나와. 맘대로 나와. Like he keeps crying. 하나 둘 셋 공개. 눈물이 나와.
거죠. 맘대로지 맘대로. 저절로지. 저절로가 맞는 거 같아. 야, 운댄다. 아, 가지 마. 아니 내가 나오지 못한 게 아니라 얘가 나와. 아니 내가 나오지 못한 게 아니라 얘가 나와. 얘가 나왔는데? 어쨌든 정답은 눈물이에요. 근데 눈물이라고 썼어 저는. 와우 와우. 마지막이야. 네. 우리 화이팅. 화이팅. 아 진짜 깜짝 놀랐다 진짜. What a mess. 로드라다. 잘 자요. 아, 잘한다. 근데 카메라가 왜 나오냐? 그거 친환경 모드로 해가지고 볼 거. 적외선. 아 적외선 모드. 친환경. 로토야, 나이스키. 얘들아, 사랑한다. 얘들아, 15초만 진짜 조용히 해보자, 오케이? 준비 시작. 아니야, 마시오는 뭐해? 야, 마시오. 야, 마시오요. 아, 이 기억나, 이건. 오케이. 아, 멋있다. 아이고, 나 진짜 1등 하는 거 아니야, 진짜로. 와, 이거 너무 쉬운데? 하나, 둘, 셋. It's slipping. 야, 마시오 있어? 야, 마시오요. 저기 있어. 아사이다. 아, 너. 고생하셨습니다. 고생하셨습니다. They didn't sleep in the end. Wow. Congratulations. 언니, 이게 뭐죠? 뭐냐? 트레저 맵 1위 아이템 권입니다. 오, that's a nice prize. 마음대로 할 수 있는 거 아니야? 그러니까 하늘을 좌지 우지로 뭐야? 마음대로 할 수 있는 거네. 오 마이 갓. 그럼 롯데 월드? 감사합니다. 제가 원하는 걸. 그럼 연기하죠? 앞으로 앞으로 가서 딱 해. 앞으로 쭉. 마치 아노메시대. Nice. Oh, so they got the prize they wanted. Nice. 롯데 I hope they can do whatever they want there. 아 대박. 자 어때요? 딱 처음 오게 된 소감. 부담스럽다. 멘트 준비 안 했는데. 기대됩니다. 기대됩니다. 아허이. 큐. 여기에요? 롯데월드 사람 없는 거 봐. 진짜네? 미쳐버릴게. It's just for them. 진짜 오랜만이다. 전 여기. 먹어도 돼요? 롯데월드엔 이런 것도 있습니다. 어우, 여러 가지 좋은 게 많아가지고 뭐를 골라야 될지 잘 모르겠네요. 이거예요. 에이, 커플? No, no, no. 큐. 에, 뭐예요? 된 거 아님? 이렇게 하트가 보이시죠? 아, 저는 이거 추천드리는데 옷이랑 너무 귀여운 거 아닐까요? 아, 좀 귀여운 거, 좀 이쁜 거 좀 안 하고 싶은. 아, no, it's going to be pretty good. 연 연쪽 이렇게 그게 아니고요, 선생님. 좋은 거 아니에요? 아니 선생님 그게 아니고. 이게 귀엽지 않아? 이거 괜찮은데요? 이게 제일 귀엽지 않아요? 네. 그지? 야, 나랑 커플로 할 사람. 진짜 후회 안 함. 괜찮아요. 저 그거 괜찮아. 아니 잠깐. 마시오는 아니야 그런 거 아니야. 이런 거. 멋진 거 하고 싶어? 응, 이런 거. 어, oh, that's cute. 가기야? 이걸로 가겠습니다. 사고 사고. 왜 이렇게 신나지? 이거 너무 즐거운 하루네요. 그 사심 채워도 돼요? 얍. 야 얘들아. 큐. 여기까지. 이거. 아, oh, you guys always make me hungry. 발기는 이건가요? 발기 어디까지 올라가냐? 저희 천장에 부딪힙니다. 기대가 되는 걸? 마냥 발기만 탈 순 없어요. 미션이 있습니다. 미션이요? 미션이에요? 마이 트레저를 가사 토시 하나 안 틀리고 노래를 완곡을 해야만 발기를 타면서 그러면 자유 용건이 나오는 거죠. 그럼요. 나이스. 야,
준규 형 그 사람 나 같이 타줘. 응? 나랑 같이 타줘요. 야, 엉덩이 엉덩이 다 뒤로 붙인 다음에 더 내리자. 준규야 준규야 이거 왜 이래? 팀이야 다음에 같이 오자. Let's go. 머리 긁고 너무 재밌어요. 노래 틀리면 안 되는데. 사랑해 나도 재혁이 형. 어? 그냥 불러봤어요. 오케이. 지호야 아. 사랑해 고마워. 아 좋다. 아 눈물 난다니까요 진짜로. <It's>... 형 이게 왜 말이 안 되는 줄 알아? I forgot how this is called in English. 시간이 기다려 타는 줄 알아요? 감사합니다. How do you say "Montaña Rusa" in English? Roller coaster. Are they going on a roller coaster? 좀 귀하네요. 와 이거 진짜 안 무서워요. 안 무섭다고요? 이거 안 무섭지. Yeah, them scared. 반타? 왜 또? 너무 무서워 버려. Oh, yeah. I mean, I don't think he has to. 왜? 너무 물렁거려. 나 못 아니 지훈이, 지훈이 옆자리가. 예담이 괜찮아? 괜찮아. 어쩔 수가 없누. 가자 가자. 너 이거 잠긴 거 맞지? 어. 어? 야, 그렇지 마. I'm exactly like Yoshi on roller coasters. 진짜 너 위험하면 나 손 잡아야 돼. 어, 오케이. 우와, 성대 성대 진짜 잘라고. 성대야 돼. 예담이가 무서워서 못 타가지고 저 혼자 타요. 중학교 때인가 갔다가 초등학교 때 갔다가 타고. 2, 3일 동안 몸살 와갖고 약간 저도 알게 모르게 트라우마가 생겼나 봐요. 아 근데 바이킹 눈 감으면 탈 수 있어요 이제 그래도. 루터 루터 저거 저거 형 저거 형 버커 베이스. 어 나 나 나 소리 안 지름.
There's a faster one? Ah, okay. 안 타도 되는데? 야, 이거 안 타도 되죠? 타야 돼요? 회전목마. 갑니다. 이거 너무 사치야. 이거 타면 아틀란티스를 세 번 타는 게 나아. 고고씨! 가자! Let's go, let's go! Let's go! 스맵 때문에 오랜만에 놀이를 해봐. 아이고, 아이고. 쳐줘! 아니, 아니 이거 맞아요? 이거 맞아요? 아니, 22살인데요? 안녕. 아, 근데 잠깐 너무 루즈해졌잖아요. 지금 빨리 아틀란타 타야 돼요. 자, 앞에 분들 인사해 주세요. 안녕하세요. It's like talking 안녕하세요. To kids. Like, please smile to the camera. Look here. They're doing all kinds of crazy stuff. 알았던 짓을 한다니. Cute. 안녕하세요. 야, 이거 위험하다. 근데 언제까지 타요? 언제까지 타? 밖으로 나가버리고 이게 놀이공원 오면은 약간 설레는 게 있어. 아 인정 인정. 약간 뭐라고 해야지? 행복하고 신나고 여기서 막 올라오는 게 있어. 있죠 있죠? 아 저 해도 너무 좋아! 여기서 사진 찍는 거 알죠? 이렇게 아 맞아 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 여기 이렇게 맞아요 맞아요 야, 준기야, 이거 찍어줘. 뭘 찍어? 아, 야. 하나, 둘, 셋. 오, 귀여워. 하나, 둘, 셋. 멈춰. 스탑. 캡처. 하나, 둘, 셋. 가자, 아틀란티스, 가자! 네. 아틀란티스. 어때요? 아틀란티스. 롯데월드의 꽃. What's up, 이거 좀 귀하네. 티스. 예담이 어딨어? 아, 나 진짜 타고 싶어. 나 진짜 도해라. 예담아, 타자! 같이 타자! 안 타면 미래 아들 소중한 아 이거 아, 안 타면 미래 아들 소중한 아 이거 아 이건 좀 큰데요? 아니 나를 어떻게 써먹는 거예요? 아니야 이거는 가자! Wow, it's going fast. All right. That's really fast! Oh my god! Bye-bye! Let's go! I think I would go again. 가자 마시 가자 마시. 진짜 행복하다 행복해. 진짜 행복해. 투맨 사랑해. I love you, 투맨. 트레저메이커 사랑해요. 트레저메이커 여러분들 항상 진짜 빨리 끝내 너무 고맙고 온다. It's been so long. Since the last time I've been to an like amusement park. It's making me want to go. This is crazy!
우와, 파란 뭐야, 파란 뭐야. 오, 오, 재밌다 이거. 이제. 아니, 나 보기만 해도 무서워. 너 어떻게 다녀? 우와, 우와, 우와. 정우야. 야, 진짜 이거 무서워? 아니, 이건 좀 귀한데요? 귀한? 아, 재밌었다. I don't think I would go on that one. 그렇다, 기절해, 기절해, 기절해. 시작하지마. 시작하지마. 정원아, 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 자주 건데? 어, 중경 찐인데? 중경 찐이다. 어? 근데 발가락이 서명이 저거 있지. 여러분 다음에도 봐요. 너무 좋았어요, 저희 아이디어. 네, 이번에 좀 예담이가 많이 못 타가지고 그래서 좀 미안한데. 아니, 오늘, 아니 오늘 많이 탔어요. 많이 탔어요? 많이 탔어요. 예담이 바이킹 두 번이 진짜 많이 탔어요. 진짜 많이 탔어요. 아, 진지하게, 진지하게. 네, 오늘 우리 그 1등자 시오 그리고 준규 우리 요시 덕분에 이렇게 오랜만에 놀이공원에서 놀아서 너무 재밌었고. 감사합니다. 여기서 빠이빠이 하도록 하죠. 네. 잘 먹겠어요. 3, 2, 1, 고마워. 빠이. 야, 정우야, 빨리. 정우 앞으로 가. 앞으로 가. 앞으로 가서 귀엽게, 귀엽게. 슬라이드 치겠습니다. 귀엽게. 하나, 둘, 셋. 좋았습니다. 니가 술래야. 어머, 잡혔네. 그럼 내가 이제 술래지? 뭐라고? 야, 정우야, 정우야, 뭐해? 정우야, 뭐해? 네? 형 잘못 본 건가? 자기 왔어? 왔어? 왔어. 박지훈의 자기 맞추기 게임 시작합니다. 어, 자기야 왔어? 어. 어. 어? 박지훈의 자기는? 근데 이게 답이 나오나? 올라 올라. 리버스 한번 해주세요. 렛! 자! 최저맵! Okay, I have no idea if this is still filming. Is it filming? It is. Okay, that was my reaction to Treasure Map episodes 48 and 49. I hope you guys enjoyed it. Please leave a like and a comment in this video. And if you're not subscribed to the channel, please consider subscribing. Thank you for watching, guys. Bye!